두 번째 대결도 끝났소. 세 번째 대결의 선수들은 앞으로 나오시오. 난 준비됐어. 나 역시. 이제 본의식의 마지막 대결이요. 양측에서 제시한 조건을 잘 기억해두길 바라오. 준비가 됐다면 언제든 시작해도 좋소. 헤르마누비스의 힘에 걸맞는 사람은 나, 현 침묵의 신전 수장 바문의 손자 세토스야. 침묵의 신전은 오랜 세월 헤르마누비스님의 말씀대로 비밀을 굳건히 지켰고, 스스로를 지키고자 궁지에 몰린 상황에서도 실험을 진행했어. 우리는 그분의 지식과 힘을 따르고 그분의 영혼과 빛이 함께 내리길 기원하지. 그리고 이제 난 그 힘을 차지하기 위해 싸우겠어. 난 대풍기관 사이노, 현자 키루스의 학생이자 계승자다. 나는 나의 힘, 나의 선생님, 그리고 나의 나라를 지키기 위해 싸우겠다. 너는 어떻지? 아직 못다한 말이 있을 텐데. 이게 숭고한 결투라면 헤르마누비스 앞에서 네 진심을 드러내. 모두가 이 전투의 결과를 기대하고 있어. 할아버지는 현명한 지도자이자 피의 이름을 짊어진 수장이죠. 무슨 생각을 하시는지, 나에게 얼마나 많은 기대를 하시는지 알아. 하지만 우리는 너무 오랫동안 신앙에 속박됐어. 난 우림에 나가 성한 사람들을 둘러봤지. 시대가 변했더군. 지금의 수메르인들은 더 자유롭고 행복해 보여. 난 높은 곳에 서서 발밑에 거리를 내려다봤어. 그리고 네 생각을 했어, 사이노. 너도 이 힘을 갖고 있지만 나랑은 전혀 다른 삶을 살고 있잖아. 헤르마누비스의 반은 각각 권능과 영광, 그리고 풀리지 않은 비밀들을 상징하지. 난 우리가 가진 바의 상징이 달라서 이런 차이가 생긴 게 아닌가 싶어. 아니면 넌 이미 내가 얻지 못한 답을 찾은 걸지도 모르지. 난 전사인 동시에 나 자신이야. 우린 헤르마누비스를 담는 용기지만 그게 전부는 아니야. 그 이름은 우리의 삶을 바꿨어. 너라면 분명 내 질문에 답해줄 수 있을 거야. 이 힘과 신앙 말고 내가 뭘 해낼 수 있을지. 와라. 이게 전력을 다한 건가? 답을 찾겠다며. 승부는 났어. 계속할 거야? 네 승리야. 아무래도 답을 찾은 모양이군.
영광을 너에게 맡길게. 이 빛은 우리의 주인이자 제사장들의 제사장 헤르만노비스. 그 뇌강은 그분의 화신이자 그 의지의 연장선이다. 타이나르의 용사였던 그분은 황량한 사막에서 나타나 신왕 아흐마르를 위해 일하셨지. 신왕이 죽은 후 헤르만노비스께서는 그분의 신도들 그리고 오랜 제사장 타이나르인과 함께 툴레이 툴라로 가서 침묵의 신전을 세우셨다. 그게 바로 우리의 시작이었지. 우리의 소임은 조각 문명이 남긴 지식을 관리하고 보호하는 것이었다. 100여 년 후 사막에 분란이 일어났다. 도금의 제왕들이 연이어 전쟁을 일으키며 남아있던 문명도 그 불길에 타버렸지. 오직 지혜의 도시 툴레이 툴라만이 타이나르인의 인도 아래 재앙을 면했다. 하지만 그것도 잠시. 야수들은 결국 전설 속 저광의 지식이 담긴 툴레이 툴라를 노렸다. 군대를 이끌고 이것을 포위한 쿠라바드의 왕은 그의 구원이가 닿았음을 증명하기 위해 현자들에게 침묵의 신전을 내놓으라 강요했지. 지배자와 결탁한 성의 귀족들은 자기 자리를 보존하기 위해 침묵의 신전을 팔아넘겼고 침묵의 신전이 가진 지식이 오염의 근원이란 소문까지 퍼뜨렸다. 그렇게 침묵의 신전은 사면 추가에 빠졌지. 우리의 주인께서는 일찍이 저광의 지식에 담긴 오염의 확산을 막다 온 힘을 다하셨다. 침묵의 신전의 존속을 위해 그분은 자신을 부수고 헤르마노비스의 전승의식을 진행해 힘을 일반인의 몸에 입히셨다. 그 힘 덕에 침묵의 신전은 지배자의 군단을 물리칠 수 있었지만 우리는 영웅이 되지 못했다. 사막인들은 오히려 미지의 힘을 두려워하며 우리를 배척했지. 결국 침묵의 신전 사람들은 툴레이 툴라의 타이나르인들과 함께 사막을 떠나 우림으로 향했다. 그 뒤의 이야기는 쉽게 상상할 수 있을 게다. 툴레이 툴라의 귀족들은 몰살당했고 전쟁이 사막을 뒤덮었지. 우리는 비밀과 사명을 짊어진 채 숨어서 떠돌게 됐고 말이야. 우리는 배신 때문에 사막에서 우림으로 향했고 또 불신 때문에 우림에서 사막으로 돌아왔다. 너무 길고 긴 세월이었어. 마침내 오늘 침묵의 신전이 다시금 헤르마누비스의 빛을 보게 되었구나. 고맙다. 사이노, 괜찮아?
하지? 세토스, 너무 슬퍼하지 마. 그냥 그리워하는 것뿐이야. 너도 마음의 준비는 하고 있었잖아. 맞아. 할아버지는 예전부터 건강이 안 좋으셨어. 오늘까지 겨우 버티신 거지. 할아버지가 살아계실 때 일을 마무리 지어서 다행이야. 이제 어떻게 할 생각이야? 할아버지가 남긴 뜻대로 침묵의 신전은 헤르마누비스의 힘을 가장 많이 가진 자가 이끌게 될 거야. 사이노, 이제 네가 새 수장이야. 안 된다는 걸 너도 알잖아. 난 대풍기관이야. 반드시 수메르 아카데미아에 남아야 해. 물론 이런 일은 예상했어. 난 이곳의 환경, 사람, 그리고 책에 대해 아는 게 적어서 지도자에 적합하지 않아. 세토스, 제일 적합한 계승자는 너야. 우리가 결투를 벌이지 않았다면, 혹은 네가 다른 준비도 했다면 반은 지금쯤 네 손에 있었을 거야. 바문도 분명 그렇게 생각했을 거고. 넌 할아버지를 그렇게 생각해? 하지만 바문은 너희의 행동에 크게 놀라지 않은 것 같았어. 어쩌면 이런 결과를 진작에 예측했을지도 모르지. 아무튼 반은 지금 나한테 있으니까 내가 결정해도 되지? 세토스, 네가 바문을 이어 새 수장이 됐으면 좋겠어. 네가 나보다 더 잘 해낼 거야. 그냥 내 부탁이라고 생각해. 그럼 전에 있었던 일은 의미가 없어지잖아. 아니야, 우린 이제 적이 아니라 친구잖아. 아카데미아와 침묵의 신전이 다시금 파트너가 될 수 있다는 뜻이지. 이건 아주 큰 의미야, 세토스. 모든 게 좋아지고 있다고 믿도록 해. 그래, 이게 최선의 결과겠지. 사실 나는 바문이 처음부터 우리가 발을 걸고 승부하도록 압박한 것 같다는 생각이 들어. 그럼 발을 다시 가져오든 내어주든 헤르마누비스의 힘이 한 사람에게 모일 테니까. 네가 이기면 침묵의 신전은 2배의 힘을 얻었겠지. 내가 이기더라도 침묵의 신전의 수장이 돼서 폭력으로 너희를 집어삼키는 일은 없을 거라고 생각했을 거야. 바문은 신의 지도 외에 아카데미아의 도움도 필요하다고 여겼어. 그래서 자신이 모든 책임을 지고 후계자는 부담이 줄어든 침묵의 신전을 이어받게 한 거야. 후계자가 누구든 아카데미아와의 교섭은 쉬워질 테니까 현지 하나로 선생님을 유인하면 뒷일이 어찌되든 이득이라 여겼겠지. 대풍기관은 그런 사소한 일까진 신경 안 쓰는 줄 알았는데. 네 말대로야. 전부 나랑 할아버지가 고려했던 부분이지. 우린 반드시 아카데미아와 관계를 회복해야 했고 그 의식을 어느 정도 이용했어. 그리고 고마워, 사이노. 보답으로 너랑 작은 쿠사나리 화신이 인정한 사람은 침묵의 신전에서 더 많은 지식을 누릴 영광을 주도록 할게. 침묵의 신전은 현재 세상에서 저광 문명과 연관된 정보가 가장 많은 조직이야. 필요할 때 더 많은 정보를 제공할 수 있는 힘이 있지. 하지만 반드시 신중하게 선택해야 할 거야. 인간이 같은 실수를 반복하지 않도록 말이야. 참, 타이나리, 할아버지가 널 보고 엄청 반가워하셨어. 넌 바루카수나의 후예고 우리는 헤르마누비스의 의지를 계승한 사람이니까. 헤르마누비스의 이야기에서 그는 저광이 타이나르인 중에서 고른 현자야. 숭고한 몸으로 신의 권속이 되었지. 이후 그와 타이나르인 친구들은 숭고한 목표를 위해 함께 싸웠어. 침묵의 신전을 세울 때부터 툴레이툴라가 멸망할 때까지 늘 함께였지. 툴레이툴라를 떠난 타이나르인들은 일반인과 함께 우림으로 향했어. 몇백 년 뒤 일부는 사막으로 돌아왔지만 꽤 많은 타이나르인이 남아서 씨를 뿌렸어. 그 사람들이 어쩌면 네 조상일지도 모르지. 그랬구나. 아버지가 내 이름을 타이나르인에서 따왔다고 하셨었는데.
나도 침묵의 신전과 연이 있을 줄은 몰랐네. 정말 훌륭한 이야기야. 너희 키루스는 봤어? 키루스는 아마 할아버지의 침실에 있을 거야. 할아버지가 그리운데 우리 앞에서 티내기는 또 싫은 모양이야. 만약 모든 게 너랑 바문의 계획이었다면 사실 키루스 씨한테 큰 원한이 없었을지도 모르겠네. 누가 알겠어. 어쩌면 키루스도 너희도 그리고 나도 궤도를 바로잡으려던 할아버지의 도구였을지도 모르지. 참 나쁜 사람이라니까. 역사의 갈림길에서 누군가는 결정을 내려야 하니까. 이 일들을 작은 쿠사나리 화신에게 자세하게 보고하고 너와 만날 아카데미아 대표를 사막으로 보낼게. 일이 다 정리되면 우림으로 와서 며칠 묵고 가. 그래야 모두와 연이 생길 테니까. 협력할 거라면 서로를 더 알아가야지. 그럴게. 그럼 다음에 또 만나자. 다음에 봐. 우리 만나러 꼭 와야 해.